เมื่อบอร์ดนกเคลื่อนไหว บอสใหญ่อีกคนก็ขยับตาม งานนี้ศิลปินอาจจะบ่ได้ร่วมเส้นทางนี้นำกันอีกต่อไป เมื่อบอสณุออกมาโพสต์เว้าแบบนี้ให้เต็มๆ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว มื้อนี้มีหลายเรื่องราว หลายศิลปิน หลายเวที หลายวงหมอลำ ที่มันเกิดขึ้นปานดอกเห็ด จนเฮ็ดให้ทำคลิปทำข่าวบ่หวั่นบ่ไหว อยากมีเวลาว่างเด้จัก 25 ชั่วโมงต่อมื้อหนึ่ง จะเอามาลงคลิปเฮ็ดข่าวให้ FC แฟนคลับได้รับชมกันแบบเต็มอิ่มทั้งวันทั้งคืน ท่านผู้ชม เรื่องราวมันเกี่ยวข้องกับศิลปินคนหนึ่งอยู่ในวงเสียงวิหค อาจจะเป็นคนเดียวกันกับที่บอสนก พงศกรออกมาโพสต์เคลื่อนไหว ถามไปยัง FC แฟนคลับว่ามีบ่ศิลปินวงเสียงวิหคคนหนึ่ง ที่ทักไปยืมเงินยืมคำกับบรรดาพ่อฮักแม่ฮัก แล้วไปกล่าวใส่ฮ้ายป้ายสี ว่าวงหมอลำบ่จ่ายค่าโต บ่เอาเงินให้ ว่าแบบนี้หั้นนะ จนผ่านมาท่านผู้ชม เช้ามื้อนี้ บอสณุได้ออกมาโพสต์เคลื่อนไหวเป็นเดือด เป็นฮ้อน ลักษณะคือต่อว่าต่อขาน ตำหนิติชมแบบฮ้ายแฮงไปใส่กับศิลปินคนหนึ่ง กำลังวางพฤติกรรมก้างใส่หัวหน้า มาเป็นลูกน้องเพิ่น มาของานนำเพิ่น เฮ็ดเวียกกินค่าจ้างนำเพิ่น แต่กลับบ่ให้หัวหน้าตำหนิติชมแม้แต่น้อยเดียว พอตำหนิติชม ก็จะอ้างว่าจะลาออก จะออก จะไปนู่นนี่นั่น คือบ่ยอมรับความผิดพลาด บ่ยอมรับการปรับปรุงแก้ไข ว่าตนเองเฮ็ดถูกเฮ็ดดีอยู่เสมอ ตนเองมาส้นเพิ่งพาบุญบารมี ตนเองต้องเดินตามแนวทางของวง ถ้าตนเองเดินผิดออกจากลายไก้ของวง วงก็ต้องมีสิทธิ์ตำหนิติเตือน กล่าวตักเตือน แต่คนคนนี้เป็นน้ำเต็มแก้ว บอสณุใช้คำนี้ เป็นน้ำเต็มแก้ว บ่ยอมรับเอาน้ำบ่อใหม่ที่เขาจะเติมให้เจ้า เพื่อปรับปรุงจุดที่เจ้าอ่อนด้อย แต่ตรงกันข้าม พอที่เขาตักเตือน สิลาออก ขอลง ต่างๆ นานา จนเฮ็ดให้บอสณุทนบ่ไหว อดบ่ไหว ออกมาโพสต์เคลื่อนไหวเมื่อ 3 ชั่วโมงนี้ที่ผ่านมา ปัจจุบันนี้เจ้าโตเห็นหัวหน้าโพสต์แบบนี้ ฮู้แล้วแหละ ฮู้สึกตนเองแล้วล่ะ คันแม่นข้อยนี่ คงจะอายที่จะไปขึ้นคอนเสิร์ตร่วมกันในค่ำคืนนี้ด้วยซ้ำไป เขาโพสต์ขนาดนี้ นั่นหมายความว่าเขาบ่อยากเอาเจ้าอยู่แล้วล่ะ ถ้าเป็นแบบนี้นะ คันถ้าเจ้าอยากอยู่ เจ้าก็ต้องก้มหน้าก้มตาเข้ามาหาเพิ่น ขอโทษขอโพย และก็แก้ไขในจุดที่เจ้าผิดพลาดไป จึงจะอยู่นำกันได้ ถ้าเจ้ายังหัวแข็ง ก็จำเป็นเขาต้องได้เอาเจ้าออก เพราะบ่ได้เป็นวงเจ้า เป็นวงเขา เจ้ามาอาศัยวงเขา เจ้าต้องนอบน้อมถ่อมตน เดี๋ยวจะไปอ่านสิ่งที่บอสณุลาวออกมาโพสต์ 3 ชั่วโมงผ่านมาว่า การทำงาน สิ่งที่ตูบ่มักที่สุดคือการท้าทาย และพวกน้ำเต็มแก้ว เวลาว่าหยังให้บ่ฮู้จักยอมรับผิดชอบ ยอมรับผิดในสิ่งที่มันเกิด สิ่งเดียวที่ตอบรับตู คือผมขอลงครับ หลังจากที่ไปตำหนิติเตือนนะ ตูกะสิตอบได้คำเดียวว่า ครับ ลงเลย บ่แคร์ ความหมายเนาะ เพราะตูมาสิงึดพวกแบบนี้ ทำงานให้ตู รับเงินจากตู เป็นฮอดหนี้ตู บ่พัฒนาในการทำงาน บรึงไปอีก 10 หม่อง 10 วง บรึงกะส่ำเก่า เพราะสมองบรึงบ่พัฒนา ดักด้านสันดานหมอ ตูต้องแท็กนำบ่ โอ้ ลงท้ายบอกว่า ตูต้องแท็กโพสต์นี้ไปให้มึงบ่ บ่ถ้าแท็ก มันกะฮู้สึกโตแล้วล่ะ บอสณุเอ้ย จะเป็นคนคนเดียวกันกับบอสนก พงศกรเคลื่อนไหวมื้อวานนี้นั่นหรือบ่ ถ้าบ่เป็นเรื่องหนักหนาสากรรจ์ สองบอสจะบ่ออกมาเคลื่อนไหว หลายคนตั้งฉายามาว่า ถ้าถืกสองคนนี้ออกมาโพสต์เคลื่อนไหวเอ่ยหา แม่นแจ็คพอตแตกสำหรับคนนั้นแล้ว ปกติถ้าบ่แม่นเรื่องหนักหนาสากรรจ์ สองคนนี้จะบ่ออกมาลุยเป็นอันขาด ถ้าเรื่องใหญ่เรื่องโตสำคัญต่อองค์กรหลาย บอสนุจึงจะออกมา แต่ถ้าบอสนุออกมาอัด คนคนนั้นจะอยู่วงต่อไปได้ยาก เพราะอับอายขายขี้หน้า ลาวเว้าแบบนี้นี่ ทีมงานอยู่ในวงเดียวกัน 200-300 คนนี่ ปัจจุบันนี่ฮู้แล้วแหละว่าเป็นศิลปินคนใด ว่าเป็นศิลปินคนใด แต่ว่าข้อยก็บ่ได้ปักปำนะ ข้อยก็บ่ได้เชื่อสิ่งที่บอสนุลาวโพสต์นะ คันถ้าศิลปินคนนั้นรู้สึกโตว่าตนเองโดนกระทำ โดนกลั่นแกล้ง สิ่งที่บอสนุเว้ามันบ่เป็นมูลความจริง ก็สามารถโพสต์ขึ้นมาเคลื่อนไหวตอบโต้ได้ ตอบโต้ได้เนาะ อันที่ลาวเว้า หนึ่งมาเป็นหนี้ สองมาเป็นลูกน้อง มากินค่าจ้างนำเขา อันสามมาเวลาเขาตำหนิติเตือน อยากให้เจ้าดี อยากให้เจ้าเด่น อยากให้เจ้าเปลี่ยนเจ้าแปลง ให้แสดงได้ดีกว่าเก่า สัมผัสว่าบ่มัก แล้วมาใช้คำท้าทายว่า อย่าสุมาตำหนิตูเด้ ตูเฮ็ดดีแล้วเด้ ถ้าเว้าแนวนี้ตูสิลาลงเด้ ใช้คำแบบนี้หั้นนะ ซึ่งมันเป็นคำที่บ่เหมาะบ่งามสำหรับผู้บริหาร สำหรับเจ้าของวงนะ แต่ถ้าเจ้าอยากแก้ข่าว อยากชี้แจง ก็สามารถโพสต์ในสื่อสังคมออนไลน์ได้เนาะ ทั้งบรรดานักคงนักข่าว ทีมงานยูทูบเบอร์ต่างๆ ก็จะเอาไปอ่านข่าวในมุมมองของเจ้า แต่คันถ้ามิดไป ก็สิแล้วไปเนาะ ก็จะเป็นฝ่ายโดนกระทำ สังคมก็จะได้ตราหน้าว่าเจ้าเป็นคือเขาเว้าแท้ มันจะเป็นลักษณะแบบนี้ได้ท่านผู้ชมเอ้ย แนวใดก็อย่า อันนี้นี่ตามที่ข้อยฟังแล้วเนาะ หลายคนก็เข้ามาคอมเมนต์ ก็เฮ็ดให้ฮู้ว่าเป็นคนวงหนึ่ง บ่ได้เป็นคนวงสองเนาะ มาเบิ่งเป็นหยังจึงว่าแนวนั้น หลังจากโพสต์นี้ถูกโพสต์ไป พงษ์ลำเพลินก็ออกว่า เลขออกไผน้อบัดนี้ เห็นบ่ปากนี่เป็นตาย้านเด้อ เวลาเอาแท้ และบอสนุก็มาคอมเมนต์ตอบว่า สลับเอาไปอยู่นำแน่ เอาอาร์ตี้มาให้ข้อย หมายความว่าสลับเอาหมอนี่อยู่วงหนึ่งไปอยู่นำวงสองแน่ เอาคนวงสองมาอยู่นำข้อย ข้อยบ่อยากเอามันแล้วหมอนี่น่ะ ว่าซั่นเด้ โอ้โหย คนหมู่มากแบบนี้ครับ จะไม่ได้ต้องถ่วงคนอื่น ที่เขาตั้งใจทำงานครับ ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน บอก FC แฟนคลับเห็นไปทางเดียวกัน ถ้าคนแบบนี้อยู่ เอามันออกเลย มันถ่วงดึงความเจริญก้าวหน้าของวงและศิลปินคนอื่นล้าๆ เอาออกเลย ว่าซั่น ท่านผู้ชม FC แฟนคลับ เรื่องราวมันเป็นไปเป็นมาคือแนวใดแท้ เฮายังบ่ทันได้ฟังจากอีกฝ่าย ก็คือโตศิลปินเนาะ เวลาใผอยากฮู้เรื่องราวตอนต่อไปก็ให้กดไลค์ กดแชร์ กดติดตามคลิปช่องของข้อยเอาไว้ให้ดี ข้อยจะติดตามอย่างใกล้ชิด ถ้าเห็นข่าวๆมา ก็จะรีบมาอ่านข่าวให้ทุกคน เพื่อความกระจ่างแจ้งและให้โอกาสศิลปิน เขาเจ้าได้เว้าในมุมมองของเขา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้เพียงส่ำนี้ก็แล้วกันเนาะ ลาท่านผู้ชมไปก่อน สบายดี